วัสดีครับ สวัสดีพี่น้องป้องปายสู่ผู้สู่คนครับ พ้อกับบ่าวเฒ่าฮักนะแชนแนลครับพี่น้อง มาพี่น้องมา มื้อนี้ก้อยกุ้งเต้น ก้อยกุ้งเต้นแบบยาวๆ ครับพี่น้อง มา มา มาเบิ่งก้อยกุ้งใส่บักกอกพี่น้องกำลังคั่น โอ้ย มีตัวเหย้าแล้ว มีตัวบ่ทันเหย้าก็มี นี่บักกอก ยามนี้กำลังมีครับพี่น้อง นี่กำลังมี เบิ่ง โอ้ย หน่วยกำลังพอดี โอ้ ตัวแก่ก็มี แก่ก็มี ตัวแก่ก็มี ตัวแก่ก็มี โอ้ บีบก่อน บีบก่อน เอา ก้อยกุ้งครับพี่น้อง มื้อนี้ก้อยกุ้งโต้ลมหนาว บ่แม่นลมหนาว ลมอ้าว ลมอยู่หักอ้าว จักเป็นแนวใด นี่เครื่องปรุงพี่น้องเอ้ย เครื่องปรุง มีคือเก่านะพี่น้อง ไอ้หอม ไอ้ผักแพว หอมแพว หอมชี ใบเลื่อยนะครับ หอมชี ตะไคร้ใส่นำเล็กน้อยนะครับ นี่พริกหั่น พริกซอยใส่ กับหอมแดง เอาข้าวคั่วลงไปพี่น้อง บาดนี้ ใส่ข้าวคั่วลงไป ใส่พริกป่นลงไป ชูรสใส่แล้วบ่ ใส่แล้ว เออ ใส่แล้ว ใครอยู่พี่น้องเห็นอยู่บ่เมื่อกี้นี่ เออ เอาปลาแดกลงไปพี่น้อง อยู่ครัวนี่นะพี่น้อง อยู่ครัวน้องสาวนี่นะ เอา บรรยากาศลมอยู่หัก เป็นอ้าวๆ จังใด ใส่หลายบ่ได้แม่นบ่ อย่ามันสินัวเกิน บ่นัวมันสิเค็มติ นี่ หอมลงไปบาดนี้พี่น้อง ซึบ โอ้ย หลายโพดตัวนี้ หลายโพด เอ้า ออกกัน หลายโพดออก บักพริกบ่หลายโพดบ่ บักพริกน่ะ บักพริกบ่หลายโพดบ่ บักพริก บ่หลายดอก บ่ เอา บ่หลายก็บ่หลาย อ้าว ใส่ลงไปพี่น้อง บาดนี้ก็คนให้เข้ากันนะพี่น้อง บาดนี้ บางทีพี่น้อง โอ้ นี่ล่ะ ให้เหย้าแล้วพี่น้อง ยังมาเฮ็ดมันจัง อัน เข้าไปหน่อยนะ บ่ทรมานดอกเพิ่นว่า โอ้ หอมบักกอกห่วยๆ เลยพี่น้องเอ้ย นะ ใส่มาซิมเบิ่งบาดนี่ โอ้ ยังมีตัวอันนี้อยู่ตัวนี้ มีตัวเต้นอยู่ มีตัวเต้นดองแดงอยู่ตัวนี้ เอ้า ดองแดงกับดองแดงหั่นตัว โอ้ มันบ่อันนั้น พริกใส่เลย พริกใส่เนาะ โอ้ มีแต่ข้าวคั่วจักหน่อย มีข้าวคั่วจักหน่อย นี่ข้าวคั่วครับพี่น้อง มันสิดำๆ นี่ อันเหลืองๆ อ่ะข้าวเบือครับ คั่วส่ำหนึ่งแล้วมาตำมันสิเป็นข้าวเบือตัว อุ้ย บาดนี่ เข้มข้นขนาดเลยเด้นี่ โอ้ ปาด เอา ไปพี่น้องไป เรียบร้อยแล้ว ไปแซ่บๆ นำกันกับบ่าวเฒ่าบาดที่นี่ มา มาพี่น้องมา แต่งเรียบร้อยแล้ว ก้อยเรียบร้อยนะครับ อู้ พู้นน่ะ เบิ่งพี่น้อง มาเด้อพี่น้องเด้อ แซ่บๆ นำกันครับ หอมห่วยๆ เลย ใส่บักกอกแหน่ ใส่หอมแพวแหน่ บะ หอมเข้ากันขนาดนะครับ ได้ผักอันนี้มาแกล้มพี่น้อง บ่ได้ผักกอกซ้ำ เอาผักติ้วมา เอาผักติ้วนะครับ หมากถั่วพูกับผักกาดหิน พู้นน่ะ ผักกาดหินก็กำลังงาม ฮะ บรรยากาศสิลมๆ แต่ว่าลมจังใดคือเป็นลมอ้าวพี่น้อง เป็นลมอ้าวมื้อนี้ มา ใส่กับข้าวเหนียวแซ่บๆ บ่าวเฒ่า บรรยากาศอึมครึมจักหน่อย มา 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 บ่เว้าหลายยายห่างพี่น้อง บักกอกมันสิออกหวานๆ เปรี้ยวๆ หน่อย บ้าเว้าแล้วก็ได้เนาะ ไปหากินยามแลงตะกี้ จ้ำมันติด ที่เปรี้ยวๆ หน่อย เข้ากันคักปานหยัง เบิ่ง เฮ็ดคำข้าวสิเป็นแบนส่วนเอาว่ามันเหลือ ดูผักติ้วสิเปรี้ยวๆ ไง บ่ เข้าท่าครับพี่น้อง มันสิเป็นเปรี้ยวๆ หวานๆ นำจังหน่อย หวานประกอบ พริกอันนี้เด้อพี่น้อง เผ็ดกว่าหน่วยแดงๆ หมดเลย ตะกี้เพิ่นว่า สรท เนาะ หวดลงไป แล้วก็ตามด้วยก้อยกุ้งเต้นเพิ่นว่า ยามหนาวๆ ไปหาส่วน หาส่วนนำอันนี้ ชลประทานนี่ หาส่วนนำเขื่อน ห้วย ใส่พริกเจ๊ก พริกขาวเข้าไปบ่หั่น คักตัวละพี่น้อง ก้อยกุ้งนี่หาง่ายเนาะพี่น้องเนาะ อยู่ทางใดก็น่าสิมีอยู่ อันนี้ บัดเซาลมก็เอาได้บาดนี่ บ่ เอาว่าน้ำแจ่ว พี่น้องมันว่า โอ้ เบิ่ง บักกอก คือหลายแท้วะ มันบ่เปรี้ยวพี่น้อง ก็เลยเอาใส่ เบิ่งพุ้น จักหน่วยล่ะพี่น้องว่า 10 หน่วย โอ้ 12 หน่วยพี้ มันมีแต่กุ้งเด้อพี่น้อง หวานๆ ติดมือเลย ลมก็แฮงดีครับ ห้วย ยังอยู่ตัวหนึ่ง หน่วยหนึ่ง พุ้นนะ ของอะไรเด้ น้องสาวว่า อย่าให้ปากเด้อมื้อนี้ว่าซั่น พี่ศพแจกเพิ่นว่า ลมหนาวมา พี่ศพแจกเพิ่นว่า แต่ว่าเผ็ดมาลัดกันโลด อ้ายกับน้องเพิ่น เคยเล่นนำกันมาแต่น้อยเพิ่นว่า เบิ่ง มันแซ่บๆ มันหวานๆ หอมบักกอก โอ้ มันคักพี่น้อง ก้อยบักนาวก็สิอีกรสชาติหนึ่ง ถ้าตำใส่บักขามก็สิอีกรสชาติหนึ่ง สั่งแนวเดียวพี่น้องเอ้ย มันมารัดกันหรอตัว คือเพิ่นก็พี่น้อง หนวดปัก หนวดกุ้งเลยพี่น้อง ผักกาดมันแซ่บครับ ผักกาดใหญ่เนี่ย กำลังงาม เวลาหย่ำต้องระมัดระวังนำจักหน่อย เพราะว่าไปแทงเหงือก โอ้ แซ่บคักเด้อพี่น้องมื้อนี้ ให้หมดก่อน สั่งแนวเดียวล่ะ กินเข้าไปแล้วก็มารัดกันโลด โอ้ย บอกว่าแซ่บพี่น้องมื้อนี้ โอ้โห ลืมปิดติบข้าวเลยพี่น้อง โบราณมันว่าเนาะ บางคนว่าอันเจิดฝาติบข้าว แก้สายออกเจิดฝาติบข้าวหนี เอา เว้านัวหัวม่วนนะครับพี่น้อง บ้า คักหลาย บักกอกกองอีหลีเลย เหลือแต่เม็ด เหลือแต่ในมันนะครับ ผักกับกะ โอ้ แซ่บพี่น้อง ผักใหม่ๆ สดๆ นี่มันแซ่บนะครับ กับผักติ้วเนี่ย ผักอันตัวผู้นำ โอ้ ฟังเสียงนกเขาไปพร้อม เอา บรรยากาศเทิงลมนะครับ เทิงเอานะครับ บางเทื่อก็ลมมาแฮง บางเทื่อก็มิดจีรีนะครับ แดดแน่อึมครึมนำนะครับ ก็ถือว่าเป็นบรรยากาศนะครับ เป็นอากาศ อากาศกำลังเปลี่ยนนะครับ พี่น้องก็รักษาสุขภาพนี่เด้อพี่น้องเด้อ ทุกหม่องทุกบ่อนนะครับ ที่น้ำท่วม พี่น้องที่น้ำท่วมนะครับ ภาคอื่น หรือว่าภาคอีสาน หรือว่าภาคใดๆ ก็แล้วแต่นะครับ เป็นกำลังแรงใจให้พี่น้องสู่ทุกคนนะครับ สู้ๆ นะครับ สู้ๆ ไปนำกันเนาะพี่น้องเนาะ เอา สำหรับคลิปนี้ ก้อยกุ้ง เต้นนิดหน่อยนะครับ ก้อยกุ้งเต้นน้อยหนึ่ง หรือว่า ถ้าเอิ้นว่าอิหยังก่อน ไอ้โคโยตี้เพิ่นว่า กุ้งโคโยตี้ กุ้งโคโยตี้ กุ้งเต้นนะครับ หรือว่าอิหยังล่ะ โอ้ เอิ้นได้หลายชื่อนะครับ มา เรียบร้อย เทิงเป็ดแล้วพี่น้อง เอ้า ก็ฝากพี่ต่อน้องคือเก่านะครับ คลิปนี้ มักกะไลค์ ถืกใจกะแชร์บ่าวเฒ่านี้นะครับเด้อ สำหรับมื้อนี้ครับ สวัสดีครับ